އިޤްތިޞާދީ ފިޔަވަޅުތައް. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާއަށް ވަޑައިގެން އިސްލާމީ ދައުލަތް ޤާއިމްކުރެއްވިއިރު، އެ ތަނުގެ އިޤްތިޞާދު އޮތީ ޔަހޫދީންގެ އަތްމަތީގަ. ވިޔަފާރީގެ ބާޒާރުވެސް އޮތީ މުޅިން ޔަހޫދީންގެ އަތްމަތީގަ. އަދި ފައިސާވެސް ހުރީ އެމީހުންގެ އަތްމަތީގަ. ލޯނު ދޫކުރަނީވެސް އެމީހުން، އަދި އެ ލޯނުތަކުން ރިބަވީ ގިނަ މަޢުލޫމާތުތަކެއް އެމީހުން ހިންގަމުންދިޔަ. އަދި އާއްމުގޮތެއްގަ މަދީނާގެ އިޤްތިޞާދު ބިނާވެފަ އޮތީ ބަކަރި ހުއިހެއްޕުމާ، ވިޔަފާރިއާ، ނަޢަމް ސޫފީގެ ވިޔަފާރިއާ، ދަނޑުވެރިކަމުގެ މައްޗަށް. ޔަހޫދީންގެ އަތްމަތީގަ އޮތް އިޤްތިޞާދު މުސްލިމުންގެ އަތްމައްޗަށް ފުރޮޅާލެއްވުމަށްޓަކާ، މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙިކްމަތްތެރި ފިޔަވަޅުތަކެއް އެޅުއްވި. މިގޮތުން ކުރެއްވި ކަންކަމުގެ ތެރޭގަ އަންނަނިވި ކަންކަން ފާހަގަވޭ. ހ. ބާޒާރު ޤާއިމްކުރުން. ބަނީ ޤައިނުޤާޢު ޔަހޫދީންގެ ބާޒާރުގެ ތެރޭގަ މުސްލިމުންނަށް އެއްވެސް ޖާގައެއް ނުލިބުމުން، މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާގެ ތެރޭގަ ހިންގަވާ ހުސް ބިމަކަށް ވަޑައިގެން އެތަނުގަ ފައިންޕުޅުން ޖައްސަވާ ވިދާޅުވީ، މިއީ ތިޔަބައިމީހުންގެ ބާޒާރޭ. މިތަނަކީ ވިޔަފާރީގެ މަރުކަޒު ކަމުގަ ހަދާށޭ. އެއަށްފަހު މުސްލިމުން އެތަނުގަ ފޭލިގެ ޖަހާ، އެ ތަނަކީ ބާޒާރު ކަމުގަ ހަދާ، ހުރިހާ ވިޔަފާރީގެ މުޢާމަލާތްތައް އެތަނުގަ ކުރިއަށް ދާނެ ގޮތް ޤާއިމްކޮށްފި. އަދި މަދީނާ ހުރަސްކޮށްދާ ބައިނަލްއަޤްވާމީ ވިޔަފާރީގެ ގާފިލާތައްވެސް މަރުކަޒުކުރާ ތަނަކަށް އެތަން ވި. އަދި އެތަނަކީ ޓެކްސް ފްރީ ބާޒާރެއްގެ ގޮތުގަ ހަމަޖެއްސެވި. ޢަޠާއު ބިން ޔަސާރު ވިދާޅުވި، މަދީނާގަ ބާޒާރެއް ޤާއިމްކުރައްވާން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގަސްތުކުރެއްވި ހިނދު، ޤައިނުޤާޢު ވަންހައިގެ ބާޒާރަށް ވަޑައިގަތުމަށްފަހު، ދެން މަދީނާގެ ތެރެއަށް ނިކުމެވަޑައިގެން، މަދީނާގެ ބާޒާރުގެ ބިމުގަ ފައިންޕުޅުން ޖައްސަވާ ޙަދީޘް ކުރެއްވިއޭ، މީ ތިޔަބައިމީހުންގެ ބާޒާރޭ. މިތަނުގަ އެހެން މީހަކަށް ދަތި ނުކޮށް ތިޔަބައިމީހުން ވިޔަފާރީގެ ކަންކަން ކުރިއަށް ގެންދާށޭ. އަދި މިތަނުން ޚަރާޖު ބިމު ޓެކްސް ނެގުމެއް ނެތޭ. މި ފިޔަވަޅު އެޅުއްވީ ޔަހޫދީން ޙިޞާރުކޮށްފައިވާ މަދީނާގެ އިޤްތިޞާދު މިނިވަން ކުރައްވާ، އިސްލާމީ މުޖްތަމަޢުގެ އިޤްތިޞާދު އިސްލާމުންގެ އަތްމައްޗަށް ފުރޮޅާލެއްވުމުގެ މަޤްޞަދުގަ. އަދި އަމިއްލަ ވަންތަކަމާ އިޤްތިޞާދީ މިނިވަންކަން ޤާއިމްކުރެއްވުމުގެ މަޤްޞަދުގަ. މީގެ ސަބަބުން ޔަހޫދީންގެ އަތްމަތީގަ އޮތް އިޤްތިޞާދު ހީނަރުވެގެން ދިޔަ. މީ މިޒަމާނުގެ ފަލްސަފާއިން ބަލާނަމަ، އަމިއްލަ އިޤްތިޞާދު ޤާއިމްކުރުމާ، ޓެކްސް ފްރީ މާކެޓް އުފެއްދުމާ، އެހެނިހެންވެސް އިޤްތިޞާދީ ކަންކަން ކުރުމުގަ ނަމޫނާ ލިބިގަނެވޭނެ ފިލާވަޅެއް. އަދި ދައުލަތުގަ ވިޔަފާރީގެ މަރުކަޒުތަކާ، މޯލްތަކާ، ސެންޓަރތައް ޤާއިމްކުރުމުގެ އަސާސީ ނަމޫނާއެއް. ށ. ވިޔަފާރީގެ ގަވާއިދުތައް ކަނޑައެޅުއްވުން. ޙަލާލު ގޮތުގަ ވިޔަފާރި ކުރުމާ، ވިޔަފާރީގަ ވާދަވެރިވުން ޖާއިޒް ކުރައްވާ، ވިޔަފާރީގެ މުޢާމަލާތްތަކުގަ މަކަރު ހަދައިފި މީހަކީ މުސްލިމުންގެ ތެރެއިން ވާ މީހެއް ނޫން ކަމަށް ކަނޑައެޅުއްވި. ތެދުވެރިކަމާ އަމާނާތްތެރިވުމަށް ބާރު އެޅުއްވި. މީހެއްގެ ނުރުހުމުގަ އެމީހެއްގެ މުދާ ބޭނުން ނުކުރާން އެންގެވި. ތަފާތު ދީންތަކުގެ އަހުލުވެރިންގެ މެދުގަ ވިޔަފާރީގެ މުޢާމަލާތް ހުއްދަ ކުރެއްވި. ލޯނު ނެގުމާ ރަހުނު ބެހެއްޓުން ހުއްދަ ކުރެއްވި. ދަރަނީގެ މުޢާމަލާތްތައް ލިޔުމަށް އަމުރު ކުރެއްވި. މުދާ އިސްރާފު ކުރުން މަނާ ކުރެއްވި. ޙަލާލު ގޮތުގަ މުދާ ހޯދުމާ މިލްކު ކުރަން އެންގެވި. ވުނަކުރުމަށް ބާރު އެޅުއްވި. ރަހުނު ނުވަތަ މޯގޭޖް ކުރުމުގެ ނިޒާމް ކަނޑައެޅުއްވި. ވިޔަފާރީގެ މުޢާމަލާތުގެ އެތައް ގޮތެއް ތަޢާރަފް ކުރައްވާ، އެ ކަންކަމުގެ ޤަވާއިދުތައް މުސްލިމުންނަށް ބަޔާންކޮށްދެއްވި. ނ. ބިން ދިރުވާ އާރާސްތު ކުރުން. މަދީނާގެ ތެރޭގަ ކޮންމެސް ވަރަކަށް ދަނޑުވެރިކަން އޮތް. ނަމަވެސް ދައުލަތް ޤާއިމްވުމަށްފަހު، ރައްޔިތުންނާ ދައުލަތަށް ބޭނުންވާ ވަސީލަތްތައް ފުރިހަމަކުރުމަށްޓަކާ އިޤްތިޞާދު ފުޅާކުރާން ޖެހުނު. މިކަމުގަ އެޅުއްވީވެސް ވަރަށް ޙިކުމަތްތެރި ފިޔަވަޅުތަކެއް. އެކަލޭފާނު ޙަދީޘް ކުރެއްވި. ހަނަފަސް ބިމެއް ދިރުވައިފި މީހަކަށް އެތަން މިލްކުވާނެ. މީގެ ސަބަބުން މީސްތަކުން ނުކުމެ ބިންތައް ދިރުވާ އެތަންތަން އާރާސްތުކޮށް، އެ ތަންތަނުގަ ދަނޑުވެރިކަމުގެ މަސައްކަތް ކުރާން ފެށި. ދަނޑުވެރިކަމުގަ ފުޅާ ދާއިރާއެއްގަ އަންހެނުން ވެސް މަސައްކަތް ކުރި. މީގެ ސަބަބުން ދަނޑުވެރިކަމުގެ ދާއިރާއަށް ވަރަށް ބޮޑު އިންގިލާބެއް އައިސް، އޭގެ ވިޔަފާރި ވެސް ފުޅާވި. އަދި ދަނޑުގޮވާން ކުރާން ދައުލަތުގެ ފަރާތުން ބާރު އެޅުއްވި. ރ. ނަޢަމް ސޫފީގެ ވިޔަފާރި ފުޅާކުރުން. މަދީނާގަ އިސްލާމީ ދައުލަތް ޤާއިމްކުރެވުނު އިރުވެސް އެތަނުގަ ނަޢަމް ސޫފީގެ ވިޔަފާރި އޮތް. ހުއިހެއްޕުން އޮތް. ނަމަވެސް އެކަން ކުރުމުގަ މުޖްތަމަޢުގަ އިޙްތިކާރު ކުރުން އޮތް. އެކަންކަން ހުއްޓުވާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙިކުމަތްތެރި ފިޔަވަޅުތައް އެޅުއްވި. އަދި ނަޢަމް ސޫފީގެ ވިޔަފާރި ދަމަހައްޓާ ފުޅާކުރާން ބޭނުންވާ ވަސީލަތްތަކަކީ ވަކި މީހެއްގެ ތަކެތީގެ ގޮތުގަ އޮތް އޮތުން ނިމުމަކަށް ގެނެސް، އެއީ އެންމެން ޝާމިލްވާ އަދި އަގު ނަގާން ނުޖެހޭ އެއްޗެއް ކަމުގަ ހެއްދެވި. އިތުރު އެކަލޭފާނު ޙަދީޘް ކުރެއްވި. އަލިފާނުގެ ބޭނުން ހިފުމާ، ހުއިހެއްޕުމަށް ބޭނުންވާ ވިނަ ކާނާޔާ، ފެނާ މި ތިން ކަމުގަ މުސްލިމުންނަށް ބައިވެރިވެވޭނެ. އޭގެ މާނަޔަކީ މިއީ ގަންނަންޖެހޭ ތަކެއްޗެއް ނޫނޭ. އަވަށްޓެރިޔާ އަތުގަ މިއިން ވަސީލަތެއް ވާނަމަ، އަނެއްމީހާޔަށް އަގެއް ނެތި ފޯރުކޮށްދިނުމަކީ ޖާއިޒް ކަމަކަށްވި. މީގެ ސަބަބުން މި ދާއިރާގެ ވިޔަފާރިއަށް ވަރަށް ބޮޑު އިންގިލާބެއް އައި. ބ. އުފެއްދުންތެރިކަން ކުރިއެރުވުން. ކުރާ މަސައްކަތެއް އެންމެ ފެންވަރު ރަނގަޅުކޮށް ކުރާން ބާރު އެޅުއްވި. އެކަލޭފާނު ޙަދީޘް ކުރެއްވި. އެމީހަކު ކުރާ ކަމެއް ވީހާވެސް ފެންވަރު ރަނގަޅުކޮށް ކުރާ މީހާދެކެ ﷲ ލޯބިވެވޮޑިގެންވޭ. އެހެންކަމުން މަސައްކަތުގެ ދާއިރާގަ މުސްލިމުން ކުރިއަރާ ދިޔަ. އަދި އަތްތެރި މަސައްކަތަކީ ފާހަގަވެގެން ދިޔަ ކަމެއް. ބައެއް އަޞްޙާބުބޭކަލުންގެ އަނބިއަނބިކަނބަލުން ވެސް އަތްތެރި މަސައްކަތުގަ އުޅުއްވި. އެތަކެތި ހައްދަވައިގެން ވިޔަފާރި ކުރެއްވި. މީގެ ސަބަބުން މުސްލިމުންގެ މުޖްތަމަޢު ތަނަވަސްވި. ޖީބަށް ވަންނަ ފައިސާ އިތުރުވި. މުޖްތަމަޢަށް އުފާވެރިކަން ލިބުނު. ޅަވިޔަނި މަސައްކަތްކުރަން ހިތްވަރު ދެއްވުން. އެއްވެސް މީހަކީ ކަމެއް ނެތި އަނެއް މީހުންގެ މައްޗަށް ބަރޯސާވެގެން އުޅޭ މީހަކަށް ވެގެން ނުވާނެ ކަމަށް އެންގެވި. އެންމެ ހެޔޮ އެއްޗަކީ އަމިއްލަ އަތުން ޤާއިމްކުރާ އެއްޗެއްކަމުގަ ޙަދީޘް ކުރެއްވި. އަދި ދާވޫދުގެފާނުގެ ސިޔާސަތަކީ ވެސް އެއީ ކަމަށް އެކަލޭފާނުގެ ފަރިއްކުޅުވާ ތަކެއްޗަކީ އަމިއްލަފުޅު މަސައްކަތްޕުޅުން އެކަލޭފާނު ހޯއްދެވި ތަކެތި ކަމުގަ ޙަދީޘް ކުރެއްވި. މި ސިޔާސަތުގެ ސަބަބުން ކޮންމެ މީހަކުވެސް މަސައްކަތް ކުރާން ފެށި. މި ޒަމާނުގަ މިކަންކަމުން މިސާލު ލިބިގަންނަން ޖެހޭ. އިޤްތިޞާދުގަ މުސްތަޤިއްލުކަން އޮތުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ ފަރުދީ ފެންވަރުގަޔާ ޖަމާޢަތުގެ ފެންވަރުގަވެސް އަދި ދައުލަތުގެ ފެންވަރުގަވެސް މިކަން އޮންނަން ވާނީ އެގޮތަށް. ކާފް، ޓެކްސް ނެގުން ތަޢާރަފް ކުރުން. ޙަޤީޤަތުގަ އިސްލާމީ ދައުލަތުގެ އިޤްތިޞާދީ އެއް ވަސީލަތަކީ ޓެކްސް. ޓެކްހުގަ އެކި ބާވަތް ބާވަތުގެ ޓެކްސް ހުރޭ. އޭގެ ތެރޭގަ އިސްލާމީ މުޖްތަމަޢުގަ އުޅެމުންދިޔަ ޣައިރު މުސްލިމުން އަތުން ނަގަމުންދިޔަ ޖިޒްޔަ ޓެކްހާ ބިމުން ނަގަމުންދިޔަ ޚަރާޖު ޓެކްސް ހިމެނޭ. އަދި ވިޔަފާރީގެ މުޢާމަލާތްތަކުން ނަގަމުންގެންދިޔަ ޟަރީބާ ޓެކްސް ހިމެނޭ. އިސްލާމީ މުޖްތަމަޢުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގަ ޖިޒްޔަ ޓެކްސް ތަޢާރަފް ކުރެވުނު. އެ ޓެކުހަކީ އެ މީހުންނަށް އިސްލާމީ މުޖްތަމަޢުގަ އުޅުމުގެ އެންމެހާ ޙައްޤުތައް ފަހިވާގޮތަށް ދައުލަތަށް ދޭ އެއްޗެއް. ބިމުން ނެގި ޓެކްސް ތަޢާރަފްވީވެސް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގަ. ޚައިބަރުގެ ބިން ފަތަޙަކުރެއްވުމަށްފަހު، އެ ތަނުގެ ފައިދާއިން ކޮންމެ އަހަރަކުވެސް ވަކި އިންސައްތައެއް ޓެކުހުގެ ގޮތުގަ ދައުލަތަށް ލިބޭ ގޮތަށް ކަނޑައަޅުއްވާ، އެ ބިން އެ ތަނުގެ އަހުލުވެރިންނަށް ދޫކޮށްލެއްވި. އިސްލާމީ އިޤްތިޞާދުގެ ޓެކުހުގެ ނިޒާމް އެންމެ ބޮޑަށް ފުޅާވެގެން ދިޔައީ އަމީރުލް މުއުމިނީން ޢުމަރު ބިން ޚައްޠާބްގެ ވެރިކަމުގަ. އެ ވެރިކަމުގަ މަދީނާ ހުރަސްކޮށްދާ ބައިނަލްއަޤްވާމީ ވިޔަފާރީގެ ޤާފިލާތަކުގެ ވިޔަފާރިން ވެސް ޓެކްސް ނެންގެވި ކަމަށްވޭ. އަލިފް، ޒަކާތުގެ ނިޒާމް ތަޢާރަފްވުން. މުދަލުން ޒަކާތް ނެރުން ފަރުޟުވީ މަދީނާގެ ދައުރުގަ. މުދަލުން ޒަކާތް ނެރުމަކީ އިސްލާމް ދީނުގެ ތިންވަނަ ރުކުން. މުދަލު ޒަކާތުގެ ނިޒާމަކީ އާދަޔާ ޚިލާފު މާލީ ނިޒާމެއް. މުޖްތަމަޢުން ފަޤީރުކަން ނެތިކޮށްލާން އޮތް އެންމެ ވަރުގަދަ އެއް ވަސީލަތް. އެއީ އިސްލާމީ އިޖްތިމާޢީ ފަންޑު. ޒަކާތުގެ ނިޒާމް ދަމަހައްޓަނީ ދައުލަތުން. ފަޤީރުންނާ، މިސްކީނުންނާ، ޢާމިލުންނާ، ދަރަނިވެރިންނާ، އަޅުން މިނިވަންކުރުމަށާ، ޣައިރު މުސްލިމުންގެ ތެރެއިން މުސްލިމުންނާއެކު އެކުވެރިކޮށް އުޅޭ މީހުންނަށާ، ދަތުރުމަތީގަ ޙާލުގަ ޖެހިފަވާ ފަރާތްތަކަށާ، ﷲ ގެ މަގުގަ ހޭދަކުރާން ޒަކާތުގެ ނިޒާމްގެ ތެރެއިން ޚަރަދުކުރުން ފަރުޟު ކުރެއްވި. މި ޒަމާނުގަ ވެސް މި ނިޒާމް ތަރައްޤީ ކުރެވި، ޒަކާތަށް ޚާއްޞަ އޮފީހެއް ހަދާ، ޤާނޫނީ އުސޫލެއްގެ ދަށުން ޒަކާތުގެ ފައިސާ ދައުލަތުގެ ފަރާތުން ވުނަކޮށްފިނަމަ، އެއީ ދުވަހަކުވެސް ނިމުމެއް ނާންނަ އަދި އަހަރުން އަހަރަށް ޖީލަކުން ޖީލަކަށް ވާރުތަވަމުން ދާނެ ވަރުގަދަ މާލީ ނިޒާމެއް. ވާވު. ފައްޔާ ޣަނީމާ މުދާ. ފައްޔު މުދަލާ ޣަނީމާ މުދަލަކީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޤާއިމްކުރެއްވި ސަރުކާރުގެ ބައިތުލްމާލަށް ސެންޓްރަލް ބޭންކަށް ވަންނަ އެއްޗެއް. އޭގެ ބޭނުންކުރާންވީ ގޮތްވެސް އަންގަވާފާވޭ. ފައްޔު މުދަލަކީ ހަނގުރާމަޔަކާ ނުލާ އިސްލާމީ ދައުލަތުގެ ދުޝްމަނުން ދޫކޮށްފާވާ މުދަލެއް. އެއާމެދު ޢަމަލުކުރާންވީ ގޮތް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އިޚްތިޔާރަށް ދޫކުރައްވާފާވޭ. އަލްޙަޝްރު ސޫރަތުގެ ހަތްވަނަ އާޔަތުގަ ﷲ ވަޙީކުރައްވާފަވާ ބަސްފުޅުގެ މާނާގަވޭ. ރަށްރަށުގެ އަހުލުވެރިންގެ ކިބައިން ﷲ އެކަލާނގެ ރަސޫލާޔަށް ފައްޔު މުދަލުގެ ގޮތުގަ ލިބިދެއްވައިފި އެއްޗަކާމެދު ދަންނާށޭ. ފަހެ އެތަކެއްޗަކީ ﷲ އަށާ، ރަސޫލާޔަށާ، ގާތްތިމާގެ މީހުންނަށާ، ޔަތީމުންނަށާ، މިސްކީނުންނަށާ، ދަތުރުވެރިންނަށް ޚާއްޞަވެފާވާ ތަކެއްޗެއް. އެއީ އެ މުދާތައް ތިޔަބައިމީހުންކުރެ މުއްސަނދީންގެ މެދުގަ ދައުރުވެވޭ ހުރިޔަ ނުދިނުމަށްޓަކައޭ. އަދި ރަސޫލާޔާ ތިޔަބައިމީހުންނަށް ގެނެސްދެއްވި ކޮންމެ އެއްޗެއްގަ ފަހެ ތިޔަބައިމީހުން ހިފާށޭ. އަދި އެކަލޭގެފާނު ތިޔަބައިމީހުންނަށް ނަހީކުރެއްވި ކޮންމެ ކަމަކުން ފަހެ ތިޔަބައިމީހުން ދުރުވެގަންނާށޭ. އަދި ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. ހަމަކަށަވަރުން ﷲ އީ ޢުޤޫބާތް ގަދަފަދަވެގެންވާ ރަސްކަލާނގެ. ޣަނީމާ މުދަލަކީ ހަނގުރާމަޔަށްފަހު އިސްލާމީ ދައުލަތުގެ ދުޝްމަނުން އަތުން ލިބޭ މުދަލެއް. ކީރިތި ޤުރުއާނުގެ އަލް އަންފާލް ސޫރަތުގަ 41 ވަނަ އާޔަތުގަ ﷲ ވަޙީކުރައްވާފާ އާޔަތުގެ މާނާގަވޭ. ތިޔަބައިމީހުން ދަންނާށޭ. ތިޔަބައިމީހުން ޣަނީމާކުޅަ މުދަލެއްގެ ފަސްބައިކުޅަ އެއްބައި ވަނީ ﷲ އަށާ، އެކަލާނގެ ރަސޫލާޔަށާ، އެކަލޭފާނުގެ ގާތްތިމާގެ މީހުންނަށާ، ޔަތީމުންނަށާ، މިސްކީނުންނަށާ، ދަތުރުވެރިންނަށޭ. އެއީ ﷲ އާ ޙައްޤާ ބާޠިލް ވަކިކުރުމުގެ ދުވަހު ދެ ލަޝްކަރު ބައްދަލުވީ ދުވަހު، ތިމަން ރަސްކަލާނގެ އަޅާގެ މައްޗަށް ބާވާލެއްވި ތަކެއްޗަށް ތިޔަބައިމީހުން އީމާންވާ ކަމުގަ ވާނަމޭ. ﷲ އީ ކޮންމެ ކަމެއްގެ މައްޗަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެ. ނޯޓް، ގިނަ މުފައްސިރުން އެއްބަސްވެވަޑައިގަންނަވާ ގޮތުގަ ޣަނީމާ މުދާ ބެހެނީ ފަސް ބަޔަކަށް. އޭގެ ތެރެއިން ހަތަރު ބައި ލިބެނީ ހަނގުރާމައިގަ ބައިވެރިވި މުސްލިމުންނަށް. އަނެއް ބައި ޚާއްޞަ ކުރެވިގެންވަނީ މި އާޔަތުގަ ނަންގަނެވިގެންވާ ފަސް ބަޔަށް. ﷲ އާ ރަސޫލާގެ ބައި އެއީ އެއްބައެއް. މީމް، ބައިތުލްމާލު ޤާއިމްކުރެއްވުން. ބައިތުލްމާލުގެ މާނަޔަކީ ފައިނޭންސް ހައުސް، މިހާރުގެ ގޮތުން ނަމަ ދައުލަތުގެ ޚަޒާނާ ޤާއިމްކުރެއްވި. އެތަނަށް ޒަކާތުގެ ގޮތުގަ ލިބޭ މުދަލާ، ފައިއުއާ، ޣަނީމާޔާ، ޞަދަޤާތާ، ވަޤުފާ، ޚަރާޖު ފަދަ ތަކެތި ޖަމާކުރައްވާ. އަދި އެތަކެތި މުސްލިމުންނަށް ބަހަން ޖެހޭ ވަގުތާ ޖެހެންދެން އެތާނގާ ބަހައްޓަވާ. އަދި ޢަދުލުވެރި ގޮތުގަ ބައްސަވާ. ފާފު. އައުޤާފުތައް އުފެއްދުމަށް ބާރުއެޅުއްވުން. ހަގީގަތަކީ، އައުޤާފު މުދަލަކީ ދައުލަތުގެ މާލީ ވަސީލަތަކަށް ހަދާން ޖެހޭ. އެއީ ވަރަށް ބޮޑު ފައިދާއެއް ޤައުމަށް ކުރާ ކަމެއް. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގަވެސް ވަޤުފު އުފެއްދުމާ، ހިބަކުރުމާ، ޞަދަޤާތްކުރުމަށް ބާރުއެޅުއްވި. އަދި މުސްލިމުންނަށް ފައިދާ ވާނޭ ގޮތަށް ދެމިހުރި ޞަދަޤާތަކީ، ވަޤުފަކީ މަރުވުމަށްފަހުވެސް ސަވާބާ ދަރުމަ ލިބޭނޭ ކަމެއްކަމުގަ ބަޔާންކުރެއްވި. މިހެންކަމުން ވަރަށް ގިނަ އަޞްޙާބު ބޭކަލުން އެބޭކަލުންގެ އެކިއެކި ވަސީލަތްތައް ވަޤުފު ކުރައްވާފައިވޭ. އެއިން އިޤްތިޞާދީ ގޮތުން މުޖްތަމަޢުގަ ފުދުންތެރިކަން އުފެދުނު. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުފެއްދެވި ދައުލަތުގެ އިޤްތިޞާދު މުޅިން ސުމަކުން ފަށައިގެން ކާމިޔާބުގެ އުސްމިނަށް ވާސިލް ވެވުނީ މާލީ ފަސާދަޔަށް ޖާގަ ނުދެއްވުމުގެ ސަބަބުން. ޒަކާތް ނަގާން ދިޔަ މީހާ ޒަކާތް ހިފައިގެން އައިސް، ޒަކާތުގެ ބައި ބައިތުލްމާލަށް ލުމަށްފަހު، މީ ތިމަންނައަށް ލިބުނު ހަދިޔާއެކޭ ބުނެ ބައެއް ތަކެތި ހިފައިގެން ދާން އުޅުމުން، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވީ، ތިބާގެ މަންމަގެ ގޭގަ ތިބާ ހުރިނަމަ، ތިބާޔަށް ހަދިޔާޔަކަށް ތިޔަ ލިބުނީސް ހެއްޔޭ؟ އެއަށްފަހު އެތަކެތި ބައިތުލްމާލަށް ނެންގެވި. އިސްލާމީ އިޤްތިޞާދީ ދައުލަތުގެ އިޤްތިޞާދު ބިނާވެފަ އޮންނާން ޖެހޭނީ އަމިއްލަވަންތަކަމުގެ މައްޗަށާ، އުފެއްދުންތެރިކަމާ ފެންވަރު ރަނގަޅު ދެމެހެއްޓެނިވި މާލީ ނިޒާމެއްގެ މައްޗަށް. އިސްލާމީ ދައުލަތުގެ ވިޔަފާރީގެ މުޢާމަލާތްތައް، އިސްލާމިކް ޓްރާންސެކްޝަންސް، ފިޤުހުލް މުޢާމަލާތުގެ ގޮތްތައް ވަރަށް ގިނަ. އިސްލާމް ދީނާ ޙަޟާރަތުގައިވާ އިޤްތިޞާދީ ނިޒާމް މިއަދުގެ މުސްލިމުން ކުރިއަރުވާން ޖެހޭ. މިއަދުގެ މުސްލިމުން ބޮޑަށް މަޝްޣޫލުވެފައިވަނީ ފަރުޢީ ފިޤުހީ ޚިލާފްތަކަށް. އެ ޚިލާފްތައް ދޫކޮށް އިސްލާމީ ޤައުމުގެ އިޤްތިޞާދީ ޙަޟާރަތު ކުރިއަރުވާން ޖެހޭ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގައި ޤާއިމްކުރެއްވި އިޤްތިޞާދީ ބިންގާތައް ފަހުން ވަޑައިގެން ވެރިން ވަރުގަދަ ކުރެއްވި. އަދި ވަކިން ޚާއްޞަކޮށް ޢުމަރު ބިން ޚައްޠާބްގެ ވެރިކަމުގައި ވަރަށް ގިނަ ބަދަލުތައް ގެންނެވި. ޢުމަރުގެފާނުގެ ވެރިކަމުގައި ދައުލަތުގެ ބެލުމުގެ ދަށުގައި ތިބި ޣައިރު މުސްލިމުން ދައްކަމުން ގެންދިޔަ ޓެކްސް އެމީހުން މުސްކުޅި ޢުމުރަށް ދިޔައިމާ ދައުލަތުން އެމީހުންނަށް ހިލޭ އެހީ ދޭ ގޮތަށް ބެއްސެވި. އަދި އިސްލާމީ ދައުލަތުގައި ފުރަތަމަ ފަހަރަށް ވަކި މުސްތަޤިއްލު ފައިސާ ފޮތި އުފެއްދެވި. އެ ޒަމާނުގެ ތަރައްޤީވެފައިވާ ފާރިސީ އަދި ރޫމީންގެ ދައުލަތްތަކުގައި ހުރިފަދަ ފައިނޭންސް ޑިޕާޓްމަންޓް އިސްލާމީ ދައުލަތުގައި އުފެއްދެވި. އިސްލާމީ ދައުލަތުގެ ބިން ފުޅާވެގެން ދިއުމުން ރަށްތައް ބިނާކުރައްވާ މަގުތަކާ ދަތުރުކުރާނޭ ދިގު ރާސްތާތައް ހެއްދެވި. އިސްލާމީ ޢުމްރާނީ އިޤްތިޞާދީ ޙަޟާރަތަކީ ހާދަ ފުރިހަމަ ޙަޟާރަތެއް. މިއަދު މުސްލިމުން ފަރުޢީ ޚިލާފްތައް ހަނދާން ނައްތާލާ، މިކަންކަން އާލާކޮށް ދިރުވާ، އެ މަގުން ދައުލަތުގެ ކަންކަން ކުރިއަރުވާން ޖެހޭ. އޭރުން މުސްލިމުންނަކީ ފުދުންތެރި ބަޔަކަށް ވާނެކަމީ ޔަޤީން ކަމެއް. ޚިޔާލު. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޤާއިމްކުރެއްވި އިޤްތިޞާދީ އަސާސްތަކަކީ މި ޒަމާނުގައިވެސް ބޭނުން ހިފިދާނޭ ނަމޫނާ އަސާސްތަކެއް ކަމުން، އެ ކަންކަމުގެ މައްޗަށް މި ޒަމާނުގެ މުއައްސަސާތައް ހޭލުންތެރިކުރުވުން. ދައުލަތުގެ އިޤްތިޞާދީ ވަސީލަތްތައް އިތުރުކޮށް، ބޮޑެތި މަޝްރޫޢުތަކަށް ދިޔުން. ޓެކްސް ފްރީ ނުވަތަ ޑިއުޓީ ފްރީ ވިޔަފާރީގެ މަރުކަޒުތައް ގިނަކުރުން. ވިޔަފާރީގެ މުޢާމަލާތްތައް އިސްލާމީ ނަޒަރިއްޔާތުތަކާ އިޤްތިޞާދީ ފަލްސަފާގެ ދަށުން ވަޒަންކުރުން. އިސްލާމިކް ލޯ އޮފް ޓްރާންސެކްޝަންސް، އިޤްތިޞާދީ މުޢާމަލާތުގެ ފިޤުހަށް ޒުވާނުން ހޭލުންތެރިކުރުވުން. މިނިވަން ވިޔަފާރީގެ ނިޒާމު އުފެއްދުން. އަމިއްލަ އިޤްތިޞާދީ ފުދުންތެރިކަމަށް މަސައްކަތްކުރުން. މޯލްތަކާ ވިޔަފާރީގެ މަރުކަޒުތައް ޤާއިމްކޮށް، ރައްޔިތުންގެ ޖީބަށް ވަންނަ އެއްޗެހި އިތުރުވާ ގޮތަށް އިޤްތިޞާދު ބައްޓަންކުރުން. ޒަކާތުގެ ނިޒާމުން ވުނަކުރެވޭނެ ގޮތް ހޯދުން. ދައުލަތުން ވަޤުފު އުފެއްދުން. ފިރިހެނުން ފަދައިން އަންހެނުންނަށް ވެސް ވިޔަފާރީގެ ފުރުޞަތު ފަހިކުރުން. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގައި އެޅިގެންދިޔަ ބައެއް މުހިއްމު އިޤްތިޞާދީ ބިންގާތަކުގެ ވާހަކަޔަކީ އިސްލާމީ ދައުލަތެއްގެ އިޤްތިޞާދީ ނަމޫނާއެއް. އެ އަސާސްތަކުގެ އަލީގައި އެ ޒަމާނަކާ ޙާލަތާ ގުޅޭގޮތުން ކަންކަން ތަރުތީބު ކުރެވިދާނެ.